ម្រើនពរដល់ញោមប្រុសស្រីគ្រប់គ្នាដែលកំពុងតែមើលនៅក្នុងពេលនេះក្នុងថ្ងៃនេះជាថ្ងៃបោសុទ្ធដោយនឹកឃើញថាជាថ្ងៃបោសុទ្ធហើយអាត្មាចង់បន្ថែមរឿងនឹងខ្លះដល់លោកយាយលោកតាអ្នករសារបោសុទ្ធណាព្រោះមានញោមដែលមិនទាន់យល់ត្រូវច្រើនគ្នាក៏នៅតែពង្វែងពង្វាន់ទៅក្នុងរឿងថ្ងៃសិលជាប្រកដីហើយនៅថ្ងៃបោសុទ្ធហ្នឹងដើម្បីឲ្យយល់ច្បាស់ពីរឿងបោសុទ្ធតើញោមស្គាល់ពីសិលសិនរឿងបាបរឿងបុណ្យជាច្បាប់ធម្មជាតិចេតនាអាក្រក់ចិត្តអាក្រក់ដែលវាកើតឡើងហើយសភាពរបស់វាក្រោកក្រៀតវាដុតបំផ្លាញបុគ្គលអ្នកមានចិត្តអាក្រក់នោះផងហើយដោយអំណាចនៃចិត្តអាក្រក់ហ្នឹងសកម្មភាពខាងក្រៅហ្នឹងក៏អាក្រក់ដែរផលជាក់ស្ដែងរបស់វាដែលយើងសង្កេតឃើញបានហ្នឹងគឺវិបត្តិទុកទោសដែលជនដតីបានទទួលដោយសារចិត្តរបស់យើងហ្នឹងជាហេតុអញ្ចឹងអាចិត្តប្រភេទបែបហ្នឹងគេហៅថាចិត្តបាបចំណែកចិត្តល្អសភាពរបស់វាល្អពីក្នុងមកបុគ្គលដែលមានចិត្តល្អហ្នឹងធ្វើឲ្យបុគ្គលហ្នឹងផ្នែកខាងក្នុងក៏វាល្អដែរមានសភាពរំទុំរៀបសាររៀបរយហើយបុគ្គលដតីដែលទទួលរងនៅសកម្មភាពអំពីយើងដោយណៃចិត្តល្អហ្នឹងគេក៏បាននឹកដីសុខអញ្ចឹងអានេះគេហៅថាចិត្តបុណ្យខ្ញុំមានការសង្គ្រោះជួយដល់ជនដតីហ្នឹងណាតាក់តោងរឿងសិលក៏វាតាក់តោងរឿងចិត្តនឹងដែររឿងបោសតសិលហ្នឹងពេលណាដែលយើងមានក្តីប្រាថ្នាចង់ញោមញែងនៅកលេសសធរពួកដំរែកពួកប្រាថ្នាពួកការចុះចម្ពាក់ក៏តាំងចិត្តខ្លួនឯងថាអញត្រូវញោមញីនៅពួកធរទាំងអស់ហ្នឹងដោយណៃនៃសិក្ខាបទតាមដែលព្រះចង្អុលប្រាប់មកកាលពីដើមឡើយអាត្មាអញតាំងនៅក្នុងសិល5វាចាក់ការសម្លាប់មួយវាចាក់ការលួចមួយការប្រព្រឹត្តក្នុងប្រពន្ធកូនអ្នកដតីមួយដែលមានគេហួងហើយហ្នឹងណាផតវិចាក់ភរិយារបស់ខ្លួននោះផតចាក់ប្តីរបស់ខ្លួននោះការផឹកនៅទឹកសង្វឹងនិងការកុហកប៉ុណ្ណឹងវាមិនគ្រប់គ្រាន់ទេសម្រាប់ជីវិតអាត្មាអញព្រោះអាត្មាអញឆ្វៃបតាំងនៅក្នុងសិល5ក៏ប៉ុណ្ណឹងប៉ុន្តែអារឿងចុះចម្ពាក់រឿងដំរែករឿងប្រាថ្នានោះវាចេះតែកើតវាចេះតែញឹកញាប់ញ៉ាលៀងដាក់ទៅអាត្មាឡាយវីដេអូឆ្កែព្រោះពេកដាក់ទៅលៀងទៅនោះដាក់ទៅមកឆ្កែព្រោះប្រាប់គាត់តិចគាត់មិនសូវគ្រប់ដើរឆ្កែវល់ព្រោះញ៉ៃបាក់ដាប់ដៃគាត់យល់ថាខ្លួនឯងវាមិនគ្រប់គ្រាន់ក្នុងការញោមញីកលេសខ្ញុំតើបន្ថែមនៅសិក្ខាបទ3មកបន្ថែមទៀតសិក្ខាបទ3ហ្នឹងទី1ការវាចាក់បរិភោគបាយល្ងាចស្អីក៏ដោយឲ្យតែគេហៅថាអាហារបុគ្គលហ្នឹងតាំងចិត្តថាអញត្រូវវាចាក់ឲ្យបានមួយថ្ងៃព្រោះការវាចាក់អស់ហ្នឹងណាវានាំមកនៅអានិសងដែរពីដើមឡើយនឹងពេលល្ងាចឡើងហូបបាយថ្ងៃហូបបាយថ្ងៃសៀលហូបបាយល្ងាចហូបបាយស៊ីតាមអំពើចិត្តធ្វើឲ្យខ្លួនឯងនឹងកើតមាននេះការបរិភោគបាយច្រើនហ្នឹងអាហារច្រើនកើតមាននេះដែរតែខ្ញុំកើតមាននេះសធរមនុស្សដែលពលទៅក្នុងកម្លាំងណាសង្វឹងទៅក្នុងកម្លាំងខ្លួនឯងហ្នឹងច្រើនតែជាអ្នកមានអំណួតអួតថាថាពលក្នុងកម្លាំងព្រះថាប្រមាថកម្លាំងច្រើនហ្នឹងវាអួតអាងវាចាញ់សាច់ដុំដាក់គេមានរឿងល្មមល្មមហ្នឹងគឺអាងសាច់ដុំហ្នឹងហ្មងបញ្ញាផ្ដៅមនុស្សដែលមានកម្លាំងច្រើនក្តៅក្តៅឆាប់នេះវាសង្វឹងទៅក្នុងកម្លាំងនឹងផងសង្វឹងទៅក្នុងរូបរាងកាយនឹងវាផោរផងវាអីចឹងណាគេថាប្រមាថនៅក្នុងបលៈប្រមាថក្នុងកម្លាំងសង្វឹងទៅក្នុងកម្លាំងសង្វឹងទៅក្នុងរូបរាងកាយសម្បល់កាយភាពផោរផងនៃកាយនោះឃើញស្រីស្រីភាពច្រើនគាត់វេងវាន់នៅក្នុងរូបរបស់គាត់ចឹងបានជាមានពាក្យខ្លះគេថាស្ត្រីឲ្យទៅរូបស្អាតដល់តាប្រពវាមិនមែនគ្រប់តែស្រីនេះខ្ញុំពាក្យអញ្ចឹងបើខ្ញុំស្ដាប់មិនល្អថាហេហ្នឹងស្អីទេគ្រាន់គេរូបស្អាតសោះវាតាក់តងអីរឿងអភ័ព្វថាវាមិនមែនគ្រប់តែស្រីទេប៉ុន្តែនោះជាហេតុមួយដែលធ្វើឲ្យស្ត្រីទាំងឡាយវិញវាន់ក្នុងខ្លួនឯងមានពេលខ្លះលោកនិយាយថាស្ត្រីដែលមិនគួរយកធ្វើពន្ធគឺស្ត្រីដែលមានរូបស្អាតពេកដាច់គេដាច់ឯងអញ្ចឹងសម្រាប់ប្រុសបានធ្វើប្រពន្ធគ្រោះថ្នាក់
mau bị kê bát na chưa đã đại về chăng nhung niềng nó có sập văng tới khăn ông rộp niềng phong chắp đà mưa nghi đây anh cả cha đây anh đang về đầu xìm ban chư chưa ra và mạt mưa nghi cái gì chăng bỏ rồi chư chưa đến và pôn của mưa nghi mình cướp ra sấy đấy nhung là tham ăn giấy này mình cướp ra sấy đấy về hỏi sai tàn niềng này bàn tay phe chưa đến mà nô đại miền rộp sáng cứ chồng đây anh đầu xìm ban cha chư chưa ra một cái giáp chân anh tiền đã về chăng niềng vì mơ nghi ở đây trong trong đây nông phong tới vì chụp nông rục luôn ai thắc luôn ai được khmê nhớ ai tới nông tì na của bàn đây chẳng nơi sự văn nông rục lại ở đây trả chiền đặc biệt chẳng chờ đơn phật phật khắp bọt phật khắp bọt phía xa thái à phật phật phía xa thái cái thật phít phò đã sẽ to bằng cái phít vì chẳng khmai chẳng ta phật phật ở đây cứ phít ở đây cứ khắp bọt ở đây lối dâu xâm phò bọc luôn bởi cô lối bảo đất đây anh có hai thằng lôi sầm phò bỏ đây, sợi dây cái nào bơm miên vào đây hỏi chặt tóc thà chia, anh sầm phò phơi cài nữa na, rụp riêng cài bỏ nướng chặt tóc thà, chỉ phòn đẹp môi, chỉ trọp môi là bỏ đây, cứ thà rồi bật tơ cào lại này vào đây, mình ai lôi ao chôn ở tây bàn này, mình ai vô bọc lại còn tây bàn này, sợi dây na đây lôi được pha sạ bỏ luôn, cứ trong dây rồi đáp đáp, từ rùm rẽ bẹp thò sợi pro chỉ môi pro ở tây nữa na, chỉ một thà lôi pha sạ bỏ luôn. Lôi phô xạ, phá xạ bỏ vào đây để về chiều bỏ vào đây nó ok à nó ngoài đây cái hạ thật đại ca mê à bữa sân này slap tới dây bây giờ slap hai ca tiên nó không nó rũ nó cái thật trời phương cần nó phương cần bị lừa cần à rụp riêng cài nó à lôi dõi kia nó và đường chẳng chóng nhô mềm mềm khơi nhé cất một dù mà nó vì miền tầm lăng thì vì miền ca sầm vang thì không rụp riêng cái giống như tiếng say tiếng pro và sân ba trong nhom nhây nước phe sầm vang bọc luôn coi chập đam tăng ra xa nơi bao sọt sờ là mình bèn từ bao sọt bao sọt nó pro trong ban ấy đấy nhở pro trong oa sẽ vẽ thoa này vô ra vị trí tốt anh đây cana bên đâu bị trầm tai nó riêng cái anh thấy vì nó mong được tốt chưa đó nè bánh hà chưa đó đây ra ta đường sầm vang nó cay nó mong sam bột bong cả lấy khơi trong chấm lại nhá bạn chỉ bong phải nhặt để về đấy thà nà na cả đói côn đại cả đói côn đại sai cả đói côn nà na cả đói anh na mau bị na cả đói ao để chỗ buồn nó sầm nà ta tha côn này ai ta đôi khi niệm bằng cào sợi oh rồi tục sợi là tục sợi chuộm sợi này lên sợi chai sợi chè bôi lên một mọt cùng ao tục đây đọt về video tới cao oh nói tục về chưa rồi đọt cường và đạp cường ở lang ca oh sao kia bạn chỉ vô bẹt tạ bạn chỉ vô đừng từ à bẹt thì chỉ vô đừng từ hai miệng bạn môi đừng từ mà tại cái này cái đây ta nát đây ta nong đây à chấm loại nâng mối nhôm miên phải giỏi kháng vì đấy vì cắt bong nó à sẽ vẽ thoa ban chơi nè sau mấy thằng hàng khăn vì mình toàn óc bàn tay vì mình ai cả là nhợt nhầu pro vì miên tì tăng bảo vệ rồi đấy cái này thoa mỗi ca là về cả láng vì miên hai bảo vệ vì miên ong bầy từ cả làng cái này mà đuôi cái này mồi muốn cả bờ cả láng miên hai miên ong bầy thoa bầy giang côm châu cái này từ cả cái này ô bà má đội đông chẳng cản nhá cả nam miền đông tập pi đưa tập mỗi bài nó ở trên này tại bờ miền đông bấy ai bật cả năm bài bàn chẳng cản thọ bay giang cưa vậy ô thọ tham ăn gì bờ đường miền này mồi miền này không cầm lăng anh nó bị chỉ tua bá và tua miền này về cả lăng à sai thọ bay tì mồi à rom nhôm nhôm biết à rom này à rom nó cứ vật thổ khang cao ở vây vây khang cao đại vị trí tàu này chật cái thà rầm à rầm mà nặng phải tàu này chật phần khmai dưng phải visa cho lõm quật thà à rầm nó dưng phải cho lõm phải khmai dưng dưng tháng khi nhom miệng rầm mình sờ bài mấy này khi nhom miệng chật mình sờ bài rồi chật bọn này mình sờ bài thì trong vậy ta chật bọn khi nhom bị tổ mà no bị sao sao vậy á tai bên chỉ rầm này à rầm cứ à cao độ rốt hai thà rầm à để dưng mơ khơi cái thà rầm พิซซ่านั่งกินพิซซ่าบิทอมมันเยอะหัวพิซซ่าในการสตาร์ทไปบนยงสตาร์ทไปจะต้องได้จุลบานอาทมาเย่เง่เง่รบนั่งกินฮาดารอมอารามมันนั่งแปรเตาจิตติเตายังไงปูจัดเวเตาขนงเยอะเลยจัดบ่อเยอะเวเตาขนงไปจับเยอะขนงยังกินฮาดารอมรบกินฮาดารอมอาสเลงได้ยังเลือดตามได้เจี๊ยนกินฮาดารอมคลันได้ยังฮัดตามจมบ้องนั่งกินฮาดารอมรูจีดได้ยังโผล่ตามดาต้องนะไฟจูกฮาดารอมแน่อัตุนอัเริงอัจเรได้เวมอปะจมวยนังกายนังคาตารอมไอ้นังเริงกระราอัตัยตะกระไดปัจจบอนกระไ
อนาคตก็ได้เวียนปรองเบียนเธอจัดบ่อยเยอะออกกะในคังขนองกะหาถารอมได้ทอมีอารอมแต่งอ้อนนั่งกะหาถารอมนี่จีอองตีมวยหยงตัวแต่เมียนอองตีมวยยงสำหรับบ้านอ้อนหยงมีกระโดโจนมาคานมีกระโดไงเซลยงหมดจะมีกระโดตัวรอก่อนจำนายทอตีปีคือไออย่าตระหนักหยงตีมวยมาปรับนะเอาโยบานดังอารอมมีอารมณ์ตัวเต้ก็แล้วกันได้มีอารมณ์ตัวเต้ก็แล้วมีได้ยังอารมณ์วิจิตรเรื่องทอปน้ำมีก็แล้วไอเตี๋ยวอารมณ์เลือดล้นเนี่ยมันก็แล้วเดี๋ยวน้องอารมณ์มันจะตัวอัศวะเต้อารมณ์มันจะก็แล้วเต้อารมณ์มันไอหนอมมองดูตกตัวบานเต้ปั้นแต่อารมณ์เนี่ยเวจิตีตาวในจัดยังนะองตีปีองตีปีกี่หายท่าไอจัตนาใส่ตัวไอจัตนายงปีซาบเลยอายตนะอังปรายธาจิตีเลียตดางวัดเท่าใดจิตีดอกดาจิตนาเราบอกกันเลยดิสไตรจังไงเป็นอะไรยังโยกรอบสระยังตะบายตะขนมสไตรกรอบสระยังเวียนมันดอกไหมเราไปยังสไตรนั่นก็หาท่าธนาอายตนะอังคือจิตนาเลยกันเลยไม่ได้ทักกันเลยไอ้การล้างบ้านได้สไตรธนาเราเวียนสไตรแต่อายตนะเด็บเนยจะโคบสามเนี่ยอันนั้นกูจะมวยรูปใครอายตนะมวยจะควายอายตนะพิซาบอะไรนั่งเดียนี่ใหญ่กับเรื่องใหญ่กับเรื่องอภิธรรมปัตมากระทานโยมมันโยได้ยังใหญ่สุดสนาปัญจุลบาลในบ่อยเยอะนะใครถ้าอายตนะจะโคประสาทจะมอบสำหรับหัดคลั่นใครอายตนะใดใครถ้าเคียนเนียอายตนะแต่เจี๊ยสำหรับลืมสำเร็จสาวตับประสาทปัตมาใส่แต่เจี๊ยนั่นนะคือตัวประสาททางขนมกาธาสาวตายตนะสัตสาวตายตนะด้านสำหรับพลุรั่วจีบหายตนะกายบ่อยเยิ้มต้องอ้อเวลัยแต่ส่อเวลัยแต่โรมเวลัยแต่กระเจาะได้เวลมันดังเรื่องเวลัยแต่สบายงอบงอบอานงมันหาธาอายตนะได้ปวดเวียนดังเรื่องวิมันจีเตียสไลบ่อยจัดจัดเวียนดังเวียนอายสไลบ้านเลยอย่างนั้นโดยเกมมันก็ได้จองส่อบ่อยโยมบริษัทนี้คือกงตีนดอลส่อกงตีนดอลสายจ้ะโยมมันดังเรื่องติจองสอนนั่นก็หาทางอนุปาตนกะสังคาเชี่ยวแวะจะแวะมวยได้อดเมียนวิญญาณเตโจปัสไซบานอยู่เลยวิญญาณวิอัดปัสไซบานยังกายต้องอ้อมองรอบตั้งพิลเลอร์จอกรอมต้องอ้อกลายหน้าได้ไอ้ดังเรื่องนึกหาทางกายอายตนะกายอายตนะคือกายมวยเตี้ยตัวจัดนะตัวมโนนั่นก็หามันเนียอายตนะนี่ชื่อองตีปีนะเราไปอองติไม่คือตัวจัดนั่งมองตัวจัดนั่งเปียสไลในอายตนะนั่งเปียเดวิเชนเมาก็นะจับดาวน์เทอร์กาสไลในอายตนะนั่งตาองยอรอมบอกเวไปน้องอาปุเจตสักทัวอันนั้นอ่ะตัวอันเวอาตีอาตีนเวอาตัวโตนึงนั่งไงอาตัวเจตสักนะสลันสอบขังกระดาวจมเปียจันแนนเชียนดิสาวสาวอิซาไม่ชาเดียก็กระจะไทยน้ำมันเทะเวงวันซองไซรีเมกระดาวก็ให้แม่เนี่ยมาดองอันนี้มาดองย่อมาดองยังมาดองย่อนอาโปนั่นแกหาท้าอายตนะแกหาท้าอาตีนเวียหรือโตเป้ได้จัดโฮเจนนะจัดนั่งไปโฮเจนไปจับดามล้างกันกันลงบ่เวียจับดามมาใส่นะอายตนะจับดามเรียวรอรอมจับดามจับเดียวใส่จังจับดามเต้าอาเป้น้องอาสเวียทัวคือปุ๊กแกเล่นเตอร์จมูกอ่ะให้เมนเตอร์มนกราวินะจัดเตอร์เป้นะไปเตอร์เป้หนึ่งกันนะแต่มวยเป้แต่มวยจัดเตาตาอ่ะนะวิตาตาคนตรงใดเราไปยังบ้านเมียนเปคลาธมาใหญ่เปรียบเทียบจะหอยมาดอหอยมาลองตีใหญ่ถ้าจัดนักดูตึกมากระทุนอย่างบายแต่ขนมตีน้าก็วิมันเมียนปอมมันเมียนตะบอลเลยได้ในอาปุตัวคางกราวในอาตัวอาสเวนในได้วิตาจมูกจัดอันนี้บ้านกะฮาท้าเกลเลยอาตัวเจตสักนั่งนะอันนั้นโอปมาโดยทำปอยังได้ยังเลยจมูกจัดยังบายแต่ขนมตีน้าตัวในตีบอกวิสับตะลันสบายรูปอ่ะกัวสลันกัวสอบรูปใส่รูปปล้องเนื้อเลื่อนแจ้งนะโดยคะแนนได้เปได้ยมสำลังรู้ว่าบัตรมาแต่จัดนะตัวนาทีบวิตรมาแต่จับเองอัดเมียนดังเรืองไอ้ที่จองใหญ่ยังเอาจัดนั่งเมียนตัวอาสเวะที่ในอัตเตอร์จมูกจัดเนี่ยมันตัวอาสเวะเปรียดฮอนต่างหลายโลกคอมวกหัดจำราเนอปรายาละหอดอกกัดบองในอาเวจีตัวอาเวจีโอไปขนมจัดอาตัวเจตสักได้จีตัวโตนั่นนะจีวะจีตีอาตีนอเวะนั่นจีโตนั่นเวียอัดเมียนอยู่เลยป้านเปรียดฮอนเนอตะเคยยังเนอตะเคยเนอตะลือนื้อแต่สนับสนเลยเนื้อแต่หัดคลันเนื้อแต่ชันเนื้อแต่ไอ้ยังโรจีตแต่ตามตาจัดนั่งเตาโรจีตธรรมดา
ตะเลงเลื่อนม้อจัดนั่งจับตะเลงทำนาปั้นโลกตรำตายจิตตึกตรำตายจิตจัดแกหาทักเกติยาจัดตรำตายจิตจัดทัวกาเกติยาจัดนั่งปลายเลยจังตรำตายจิตถึงเวอร์บอจัดวิออดเมียนเอฟเซนกาวิจัดจำนายเยอะอ๋อเลยเยอะเหมือนเกติยาจัดเลยเมียนจัดให้เมียนอ่ะเอเตอร์จะมวยลงเตียนไปข้อเหนียดดิดาวเปย์ประดาทอนต่างไล่ลูกกัดอันลงจาวบัดตึกดาวไปยังรุ่นเรือนในธรรมดาอย่างเมื่อไอ้ลือไอ้ดาวบันบาดหายเหนียดโซ่ชลาวยังจูบเรื่องเพราะจูบเรื่องล้อปันตรำตายจิตจัดวิออดเมียนอ่ะปุ่นต้องเตยจมูกยังแกหาทางแกได้ยาจัดตึงอาศัยเนื้อทอใบยาต้องเติมกันเลยกันหน่อยยงอารอมอายตนะจัดอาศัยเนื้อทอใบต้องเติมปูอาสเวททอต่างหลายกันเลยนั่งวิเตยจมูกวิจารามกันน้ำเยอะเลยสำหรับเนื้อดาซาปอสดก็เหมือนแม่จีเนี่ยปัทนาจองบ้านไอ้เต้ยงอาการปัทนานักวิจิตรกันเลยยมโยนเลยอาการปัทนาในปัทนาโนปัทนาสมบัติปัทนารูปปัทนาไอ้ปัทนาไอ้นู้นนะเนี่ยดาซาสาวสอดบนสันกระทางอันจังเนินน้องเปล่าสอดดำใบบานใส่หม้ออาขนองกระหน่ำเกินน้องตอนหาสระดับไปยังวิเคราะห์เวียดเตอร์ประสานโพสัมไนเพื่อนของเปล่าสอดวิธีทานดำใบเนี่ยไอ้นี่กำจัดบองกันเลยเนี่ยประเดี๋ยวประเทศได้แต่ทางกดสัมไนหม้อนั่นคือเพลย์เนี่ยไหนดาตามเพลย์นี้ตื้อกงตัดสระละบาบันไดจังสรองไอ้กงตัดสระล่ะกูเนี่ยดาซาวพอสอดแม่ไอ้กันไรเด็กกูเนี่ยสระสระติดมันดองติดมันดองเนี่ยจีวิธีเคยสระดับไปยังวิเมียกาตาองโยจิมอนส่งไปบ้านนี่ส่งไปบ้านนู่ส่งไปบ้านไอ้บ้านไอ้จังจอดมองอุปสรรคอันเป็นไหนอุปสรรคนะจังเนี่ยดาซาสอสอดตระดังตื่นดาวบอกล้วนเอาไว้เตจีอุปสรรคคือจิตตัวเจตนาได้เวียจะในอำเภอบาดแตงพวงหรือทากระเลสกามนะอันนั้นก็หาท้าอุปสรรคเจตนาหายตัวสขาบอดเม็ดใบได้ตระบันไทยมั้วเวียจะกะหกใบละเงี้ยเวียจะกะรวมกะเชียงกะประกุมสมัยดาวตะคุ้ยเนี่ยเยอะหมดนั่งเธอสำเร็จก็ดอกเจนยมเรียงไอ้น้องกบบานไปกะปลาเกรวมกะประดับตะไตรุ่นไอ้กะเลยละใบเอาไว้น่าได้เชี่ยวสับตะดอกกระสอละทอต้องอ่ะตะเวียจะนองพองกะเพื่อต้องอ่ะน้องดำใบไอ้ยมโดยธรรมบันใหญ่ท่านนำใบยอมยีปูอาสเวทัวได้เวียนเอาวิสราลังจังนี่จิตตื่นดาวระบบเนี่ยดาสาวเปล่าสดจ้องตาปีดามลอยโอ้ยใบละเงยชายกับเตียวกับเฟตดอกโกนั่งยิ่งไอเต้สมบังตะขนมรูปเวียงกายพองจอดจมเปียตะขนมสมบอลจอดจมเปียไอตะเมียนเนี่ยตะขนมกำลังประมาณน้องชีวิตฉับคังฉับคราวเอาดมเรียดแก่พิจารณาโนมเนี่ยสีเจริญการดมเรียดแก่ผักในผักนุธนามโอเคนู้นนะสีเชิญสีเอตการเรียกแก่ตั้งแต่ตการเรียกแก่ไปตั้งนานยุ่งการดำเนินตอนหาของเรื่องใส่เพราะมันรอมันจะประดามรอการมาก้นรอตั้งปุ่นรุ่นไอ้ยังตั้งไงน่าอดปุ่นเต้อะตรอไอ้นาเซย์ไม่ดังตั้งดอตั้งเบนเต้นเวียวิการคลังเปย์ต้องตุ่มหวานมาลายเลยดังเกาหนุนไอ้ก็เมียนเลยวิโคเคยจังมันรู้ป่ะตัวอาสเวทท้อนต้องเปรียกเคยตัวตรองนั่งมันทานเนี่ยกระซาปอสต์ตั้งดำเนินยอมยีเบียบ้านเนี่ยเจตประเดประดอยเวทีไงนามวยไอ้เนี่ยกูนไอ้เนี่ยปปุ่นไอ้นะปปุ่นไอ้บางกูนไอ้ยำยูดิยำมันเคยเล่นเรือปอลเบียนยำเคยมือปอลเบียนตามหลบจ้าหลบกูนแม่เนี่ยส่วนทางเนี่ยต้องก่อนต้องยังไม่บันยำทำบอลเปียกขนองมันยุ่งแดดมาใหญ่ปูตัวเรียกแดดบานยำยีนู้วิจารณ์เป้เราวิจารณ์เป้เตวิเลนสกอไลวิเลนสกอทางดิโกนอันเตจ้าอันเตออเตปูนั่งไว้ไปการล้างให้วิลุกลูกใส่ใส่ต้องก็ไปดามไล่รุ่นในจมูกสเตะรุ่นในจมูกโยนิซามนาสกาในเมียนเฮเรในปปุนอันอย่างในโกนบ้านอย่างในกัวในมกัวอย่างนั้นเป็นน้องอาณาเธอกาตัวมนาสการะวิเธอกาอันในกัวในเหมือนกัวเตอันในอักระอันในบาปอันในเหมือนตรำตรายเตกัวเพิ่มกัวสอบเป็นน้องให้ได้มันเกิดยองบ้านทำมนาสการะวิเธอกาโยนิซามนาสกาวิเธอกาอาปุโยนิสาวนาสการนั่งวิตรามานุขันโดยริเกะการนาริกะการเจริญดาปุนวิโลบัตเตอร์ยมโยเลยอันนี้วิจารณ์นะมาดวงนาคอนดังติดก่อนดังอันติดนาคอนดังการบริการสีเจริญจีหายได้รวมเชียงสบายผักนำผักไอผักสลายยังต้นนะจุเครื่องเย็นแต่ปุสลานังเจ้าเลยยมือตาก่อนเวงก่อนกดดาวก็ฮอลกไฮเดการบริเกะก่อนก่อนหลังเตอร์หนาเราไอนาบานเราหนาบ้านเบียนเจ้าลุนไอเลยสกอเจ้าหนึ่งอันนั้นการสดไปเลยเตอร์จีสัตว์ไปเลยไปหนึ่ง
คลนจีมนุษย์เนี่ยจ้าวแต่ชั่วโมงตาแต่ชั่วโมงให้ปนอันสัตว์ไปดอยเวียนจังอ่ะโยมอ่ะบ้านจีประสามปุ่นต้องปองจองจุยสัตว์โลกนะปองสำแดงปีประเดี๋ยวปีตกเอาอีคือไปเตอร์ปอสอดตัดสั่นในไอ้กลุ่มเคยทำปอสอดนั่งจีเรื่องกลายคลุนปอสอดจีเรื่องบ่มนุษย์จ้าปอสอดจีเรื่องเนี่ยศาสนาไอ้ยังไงนี่ปอสอดคือจีเมเรียนบ่เปรียจีเมเรียนสกอลมองเนี่ยนาดำนาแต่ขนมพลอยนั่งในบ้านสอดนั่งไปหยิบบอลยังเวียนแมนเราสอดไอ้ยังจองยอมยี่กันเลยปนอเปกันเลยวิสระวิสกายกายโควิดโพพองยมจามเบอร์เนี่ยรักษาสั่นแล้วนะบัสันตังในขนมสั่นแมนจีมนุษย์ในเมียนสบอลโพระพองมันอับเลยสระทลายพลอยจัดก็ไปสระทลายพลอยกายเลยวิเตะเติมเนี่ยวันเบอร์เนี่ยมันตังในขนมสั่นเป็นขมายสปวดสปอนสบายทางเรียงกายนี่เวียจมราบโบดโบดอยหาใบเตะกันเลยก็เวียนเวียนทันในตาสไลสลังสอบใบสไลสลังก็ทาชีเนี่ยมันสระทลายเมื่อตัวส่วนลังเตอร์ไปจานาเตอร์เคยทำไปสมองกรุบไปขนมมองสบายแต่ปาดมาสายปาดเลยปะปานาก็ได้ปัดส่วนลังเมื่อเตอร์ส่วนลังได้กาบจานาดังทำไปกรดกรีดขนมมองคือเรียกแกะดำเรย์นี่เวดดมองมกหอมดอกหอมไอหอมจึงเหยี่ยนยอมันธรรมดาที่โยมอ่ะน้องประสันบาวีติดตัวไอติโยมโดยทำไมยายทำเบอร์ติดตัวจังนะเลิกใบใจนะกาณาดังวินัยติดตัวมาได้ทายโยนิสามนาสการเอื้อมีนเหล่าใหญ่นี่ปะปนอันจีสตรายได้อันโกลุกหลอนบานในเดย์ตายในก่อนอันจ้าอันนุสตรายเนี่ยจัดค้างโดยจิบองจิบโอนนุจนรุมเจ็ดบ่อันเดย์ตัวจะสลันก็ได้ยมสลันเตอร์ใส่เซนเซนตัวจะสลันก็ได้ในแต่เบียนจัดมวยหามอากาศมวยยังทำมันกลัวเดย์ถอยเบอร์เบียสลันยังมันทำมันกลัวเดย์ปะปนเกเดย์ไอเธออย่างบ้านนะบ้านน่าจะเมื่อแต่ปุ่นเรียกแกนไปข้าวซีจราอันจราอันอัดประมาทนะครับประมาทกี่ปั๊มสลับแล้วไงลางซีพักพองปุ่กาแฟปุ่กไอไอไอนาบอกเกนอ่ะกาแฟปุ่กาแฟไอนาชูดบอกเกนกี่คลายมโนออริเกะเลยโลกนั่งกี่ปังการทั้งนั้นกี่คลายมโนออริเกะมโนออริเกะสมัยจับโลกเนี่ยจอกใส่ปนังกี่ทำกรุบกรวดนี่คลายเปล่าคลายใส่ต่างหลายออริเกะกี่ปังการทั้งนั้นดิยมกัดมือมโนจังไรดอปนะเวลาได้ออเธอเรื่องกี่แก่เมียมโนมาเนี่ยแต่ได้ออริเกะได้งอปน้องมิ้นตีกงเดพ่ายบดายวิงอปแต่อันออริเกะอันไอออกกำลังออไอเลยเตะอาลองสู้ล่ะได้เตะต้องซ้อนลุยได้ปัจจุบันไงอ่ะดิเธอวัยไปกรุบยานั่นคือตำรวจมารองเรื่องการนั่งกระโดดถนัดยุ่งยังบ้านจีเป็นสามปนปองเย่ไปเรื่องทักกับนั่งวินเนี่ยดอยทั่วใบวินเนี่ยดอยรีแกโตสะนังโมหะขนมสมัยกับเยอะเนี่ยแผ่นใดเยอะเนี่ยขนมกาโตเตอร์คามบกนั่งจับดามตั้งเปลี่ยนเลยเตอร์นั่งมนุษย์ทั้งหลายนั่งสหเตอร์ดอยในโคโตสะแผ่นใดเตอร์วินเนี่ยดอยโตสะกำหังนั่งเวลาจันเตอร์จันเตอร์ยุ่งจับดามเบอร์สังเกตโลกมั้งเมียนตะเมียนใดเมียนนายกรุบกรอนปนองหายซีมกรุบกรอนจับดามดาวเราติดติดสังเกตไหมบางจันไม่อันไรเต้ก็จันจมวยเดียปากีทานบางไงก็รัสซีไม่อันไรจังเกรียมกระเรนอุปถีบกระเรนกงตาบานกงตาการหายไปดามร้อนกับเพลิงบางทีปองปองใหญ่จอมันน่างอ่ะมันหนึ่งมันกรอบงอ่ะมวยอะไรอ่ะดิกันเลยโจบานใหญ่กันคลายขาดตัวอ่ะเนาะกันบานมีซีลกันใครปนาวุฒิมีสตีลปาเลสติกปาเลสติกทอมดาคือทางรอนบอกห่อหม้อมาบึงมาบึงตัวจะแบบมารอยไม้บุญจงอะไรยังนะงอปดอกมาเพย์เนี่ยยังตัวมารอยซามสายสับเนี่ยยังปาเลกีทายโยปาเลสติกเกี่ยนต้องตัวจ่อจมวยนุยเคลียร์ยกบาลนุยเคลียร์เกี่ยนต้องตัวจ่อจมวยกันจรูดอ่ะดองทอมเกี่ยนอ่ะนุ่งบริบาลช่างไงจะไปฉลองทวีปแค่อันตรายอ่ะบุตรอันตรายทวีปเกี่ยนคือถ้าไปฉลองทวีปอันตรายทวีปวีรอนตังปีกระเร่มารอยยังเนี่ยรอนปีอามเป็นอะไรอยู่มาดองngày nào mồi cua lô tới việt tô tới việt bánh thì tới việt mì rada tụm nó anh vừa đây việt mì rada với chàng vậy việt tô và nó việt ao thẹn mà dưng việt ao thẹn từ lại việt đấy hay nó việt toàn ó việt chiro mà dưng để bánh plọt đấy nghe chụp phim bánh vập tới việt men chom ai nữa việt plọt cái số mà bánh trà ba hàng này ngày nào mới còn plọt mà khmai mì rada na chấm cái ọt bây giờ chụp phim khmai thợi rồi thằng nãy nhung thằng ấy hỏi mày giang tới ta ca sang kềm hỏi kềm men tô dưng được đâu mà sang kềm từ kềm về tới đi thả chân này đang ngầm vậy chắc nè ยังในตัดเสียมได้กลมตัดมอดยังโตตั้งวินได้ยังในตัดเสียมได้ไหมอ๋อได้ยมโยมสอบสังเกตปีบวชสังเกตเรียมได้ตกยังในมดมีอาณากรุกรองยังวิบบ่บ่ยังไอ้ที่ช่วยไว้อันโยเบียงโยตัวโยเอ็มเราไปวิบอสเบียงวิบมาจีจวนยังมดมีวิบมาโยยังไอ้ที่ช่วยไว้อันยังตัดชโลมวยชโลต้องอ่อนหังมั้งบางกระทัดดำไรจวนเนี่ยงอกสมองยมโยปีนั่งเอ้ยจวนตัวขี้เวทตัวบ้านตัวขี้เวทตัววิโยยังตัวไหวพองโยมเบอร์สังเกตเลือกตีมวยตีปีได้เนาะเตรียมอัลมองไวโปโลน
Czechoslovakia nó hay nâng bờ tây Italy nó đặc biệt vay cái này vay ta bộ nông nào nhung mà chọn ta khmai đấy khmai là đây sao nó à chlong cái này bao man bờ tây đời về vay cái này khmai ấy mình cầm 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 bà rằng đặc biệt bà rằng về mình vay mua alamon đặc biệt giống bà rằng cầm cầm giống về mình giao tọt giống từ giao biên giao ấy thôn cò này này mà vay mua alamon bắt đôi ta thằng kềm đấy về tận đây đọc bài đọc tìm bạn vì ô mà bờ tây tao nè khôi sét cái khôi ngọc tao nè cặp nó trâu vì nó đòi tô sạ à lỡ nó sao mà nè chờ mưa mình u to tới về tới khăn tới khăn tới đào tầm bền tới nó bẹt tha mình u chập ấy anh nó khai chia vụn bị nó bỏ bại vô lắm cái thằng sao to tới vô tới nó mình u chập ấy anh nó tới chia vụn mỏng nhạc là còn vô tham bạch cái thảo bị dương chập phần đông được khai chia đào vập tới đi rừng chân đấy rồi rớt những mấy đi trong dây tham mình u chập ấy ai giờ nó thở vụn bàn mỏng mà nó đầy miên tô sạ kháng dây số sạ chập ấy cứ chập đang bay một phai mà trong dây giống chập ấy có khai chiều vô để nhung vô bị nặng này ngày cào tới sầm lấp cái phoi đôi chai đôi chma chứ à tầng oan này đẹp tham khom dây màu nó nghe miên mồ hai pro cam mình nhom gì đi kẹ mình nhom gì này à sẽ vẽ thoa này này ở bao sọt đại bá sam potrong anh nhà túc này ở bao sọt vì thế này chỉ thoa sạc co sầm lấp sọt sạt tu tử ắt men đã bay là na mũi anh nâng anh đại chui anh mình nuôi ban sọc bạn mà nói vô tha vì chỉ đường cài khôn sáng ngày nữa mà miền cầm đất mỗi trong bộ sai đường thoa đường a đường trong ao nhôm từng ngọc địa bàn chỉ đường đường hơi giờ từ pro thì bạn vì mình chỉ đường thao thoi vừa dừng chờ thời dừng chờ ô thời bớt thời dừng chậm dừng đấy nhung bàn tay bị sao chỉ thoa chậm ra nữa bởi nhôm tăng đằng nó bao sọt mấy sọt dừng từ thu mà lì cục chân sao lại tăng đằng đằng sờ đầu xí từ lục chào nó cửa xuồng phần đất hai hà phần đất á từ lục chào đó cửa xuồng hai hà đấy xuống ấy nó từ lục chân hay bên từ lục mạch bên đất hai ấy bộ mình tăng lên đằng sau là na từ bờ lòm thế ở tề cái xuồng pon na cái từ lục chân này tại giờ cầm nọ thà từ bong thay từ từ bong này dây điện cái xuồng cà phê chiết mạch miền cà phê chiết ấy thứ cục tại chấm này lôi lơ bơ lê tại mình tăng lên đằng sau sọt thở rồi đó nhung còn vì mình ai từ rồi chẳng tại bởi ai từ rồi mấy nó vì thu vì cho nên vì pon na thôi hay trong nói trong na để dương mơ tôi khinh thay rừng bò sọt rừng sờ rừng thoa an vì chỉ rừng cài luôn vì chỉ rừng bò nẹt bùa rồi bò nẹt cào sọ rồi bò nẹt thị sọ ấy giống vì ót nè vì chỉ rừng bò mà nuôi tu tới giống món trà trà đắng cứ trà đắng nó bay sọp sạt thằng bốn nữa miền đền bò phóng nó bay sọp sạt thằng bốn nữa miền bạn bài chạy thà to tập bộ nẹt bồi nè ót tỉ dây tập lọp một bên thà nẹt ra bò sọt nhom nó không thấy nó mà bàn thay định tụi nẹt ra bò sọt tự đáy cứ ca cầm chặt bong này ca nhòm như nơi a sở vẹt thôi anh con này tôi về mặt đại từ tầng sóng có bạn khỏe đại tự đáy nơi năng tê men chỉ ca râu ấy thế nhung tại nhôm chặt đam râu ấy hói nè à tua chặt đại việt prong từ tàu râu ấy nó anh tua toàn hà nó vì chỉ tua bạp nhung rồi à nông việt thơ nhôm chọn chọn vẹt từ con rừng thái đây rừng bị phục lông vì mình chọn mình hói ấy bây giờ ông này tham chỉ vượt vì chỉ tục trong ná tục trong thà miền hói mình tăng nới nữa bảy chỉ phải chạm, bảy tới chỉ phải chạm nữa. Đôi con ở tay để vợ tới cả chỉ tục. Hai mình tham vì chỉ tục, rồi vì tới là hốt đó. Về đâu phim tiền tốt ở khơi. Trong nơi mình bàn tăng nơi mình lại bàn che thật đầm nào tới mình chụp mình hào. Còn kia tới là hốt, cha tới là hốt. Đã về và sang phố sầm đai vì mê riêng đam bay sạt tầng lái tranh chạ ở đường tục nắng. Nơi không về nó bỏ dây bên đường bỏ sót. Vậy bị đường sơ, vậy bị đường tiên, chỉ lập nạp kháng đàm. Đập về nhô mình dối, nhô thao bao sọt nữa. Cứ thơ nằm bay bàn ấy chẳng. Bàn bòn, bàn cà tê và đa cà đấy cà đấy. Tôi không thấy nào để phát trả tục nhô. Cà nà nhôm nơi ta là ngôn thế, phát trả tục thế. Cô bao sọt mình mới nằm bay dòng thế bao sọt. Cô rõ là tha bơ tự tăng chứ bạp cám. Về nhà, về nà để nhôm tăng nơi nó bao sọt. Tôi mình chọn bán cô với bàn. À rừng ai đi xong vào biến. Ai mình chọn bàn sao mà đây cứ thả than xua. Mình mà đây cứ thả sầm bắt. Rụp sát ấy mình ớt đè cực. Cực thả anh chồng nhòm gì cả lấy nó ngói. Cảm ơn vì cát tràn bê khơi tục khơi tôi chứ. Dương chồng nhòm như vậy. Nóng bê để dương ra sao bò sọt tới trời vì thế. Tới vì tới chị bạn ăn đi xong bạc thử. Áp hiệp chỉ nhận mình rụp sát bò lò. Phô rập hòn phơi chất. Phô rập hòn phơi cài. Bạch nhà viên vây. Trọt sẵn bạc đại ca trên bì cám. Vì ca trên bì ca ra sao bò sọt mình. Cà nhòm gì cả lấy nó. Vì tới chỉnh giống hả nó khá khô cơ sở là chất vì mình làm đạp bởi vì cơ sở nóng tiên, cơ sở nóng sơ, cơ sở nóng phía vấn đề, cơ sở nóng bao sân, cơ sở nóng phía vấn đề, cơ sở nóng Vipassana. Vipassana của chị cơ sở là đấy. Vipassana làm đạp tầm bốn. Vì trong nhầm,
tôi so là chất không chiên vipassana vị trí maha của so là nhiên sam bị dột vipassana này tua pranya maha của so nhiên là sam bị dột à bộ nó tập về cát láng vì miết phật bao bây giờ còn là dương đại từ bát na phật về thì dương cơ tập về thừa về tức là bị ban giống anh chóng của bị ban tôi với nhà phê đại dương chóng anh ông mệt bòn đời nhìn chắc à ban chỉ kê tha thợ bón là bát na mệt bòn đi cái chỉ làm gì vậy bát na mệt bòn đi chóng ban mệt bòn đi cà lẹ bong tập chỉ bòn trở đây chẳng trở anh chọn nhom gì cái này chọn nhom gì à tua miền nè tua sập vân và mát nắng ao vịt thu sa từ từ bờ sao bao sập mình bồn hộ bài gì vì miền bây giờ chẳng bàn tay à thô à nấy nhom à cá nhom gì cái này cá ót bài là nghe đam bài nhom gì nữa cái này nữa sầm rạp một cô đây vì miền cái này chẳng mẹ vì trào chẳng mẹ tại bờ tha chỉ bọc ở đây bao dướng riêng cay bao dướng nó ra vì mình cá đây thô nó tê miền cái lăng ta mà đa sọc phim sơn lo không hai nhom tụi prong ăn bay là nghe thấy mà cái ăn bay là nghe thà cái trong nhom nhì thà nhom bị môn bị sầm văng về được non còn lăng à lâu nó nhom trong nhom nhì viền tách bàn được nhom khom ăn bay là nghe nhá trong này dây ai nhá đa xong mình ruột xong đặt cho chặt tụi prang bao sợ thấy lục dây tăng lên nó sợ prang tư rồi chỉ prong ở đây lục dây còn mình cao đi cái đây còn mình từ vùng về non còn lăng ấy được nhom đây dân mình ô cha còn lăng mình bán đấy nhom còn ra xa bao sợ na dây dân bóng thà dẫn để hàm cái ba bây mà prap thay nhôm mà dụ chỉ vật bao nhôm mà bao nhôm rồi nơi bàn dấu thôi đây lo bàn chân này bao nhôm chỉ diệm ót bài ta mặt đón và cạnh ngọc nhang bài thì ót men chỉ bị giỏi thì ruka đây kia ót bài kia nằm bao nhôm gì cái này ta đã về nhôm chỉ prọc ở đây nhôm men cái này say nhôm ót không tham anh tham ra thôi bài tiết tăng nơi nông bao sọt đấy thì môi tiết Amelia kiện thạp bên lề Amelia kiện thạp bên lề vì chạy cả cà rôm มันโน่นเนี่ยรวมต่างหลายมันได้การบอลได้ยมมันได้จีกอซอลในการรวมวิจิการสบายเพลิดเพลินมันโน่นแต่รวมเจริญไอเจริญนั่นหลงงงรวมเจริญหลงงงครับเรื่องรวมเจริญที่จะฉลาดอยู่โยมละก่อนสกอลเอาไว้เตอร์ได้หาทัพปัญญาปัญญาไว้เตอร์ได้หาทาพิเวียงเวยพิบฉลาดบ่มันโน่นเองเป๊ะครับมันโน่นมีการสกอลเข้าทาเอาแต่มันโน่นประกายเกิดเจริญจำเจริญนักกีตาร์ของปัญญาđi piện bộ bộ này thờ cặp bal ho thờ lan thờ computer giống bộ nó men tua pa nhà thế nó anh nói men hai pa nhà thế men tua gì bao pa nhà thế cái thằng vi tật cả anh đang sanh nhà thoa vi tật cả thoa cao bởi vì chấm ra lang tới thưa bậc cô nó bắt sọp bẩn bắt tai men chỉ tua pa nhà thế pa nhà thưa tua này tí bài chạy ai khơi nhà bị khâu thằng trời anh ao nà cọ hai pa nhà cả bậc cao lang chỉ có so lịch trận giật nhá pa nhà nó hai phụ nữ cần phơi dần hoặc phơi cặp bao phơi nó chôn cá vì men thơ tập đoàn nào vì thơ vột nuôi kia vì thơ ấy thấy nó cần mở ba nhà với nào vì ở đó chặt nằm bay sầm lạp kê xong nó xóm thân nam bự xóm sa chiết kỳ mi thơ vột sang bay co đẹp chom là bạch cạch co làm bay dọc và tê dọc đây kia nó dương thảo còn được ba nhà đó miền ba nhà nó tê lọt vì tất cả đang sang nhà ca chong chăm chăn ca tê hê chăn tới vì thơ bồ cô nó miền cạch co chăn tới tam nó nhung vô đấy miền cạch cò miền bạch trang được tạm không ở dưới có miền cao vì bà lạc xong cò khó tua bà nhà đó lắm vậy miền bà nhà ấy tên nhung bà nhà cả láng vị trí của sò thôi cả bà anh trai à cả thân đi không thì trời bà nhà chê tất cả lẹ cả nà bà nhà tua này tí bà nhà chê tất cả nó cứ cắt khó trời nên miền bà giói nên miền bà giói viên chân ạ hai vị trí của sò là chân tự tiết cả láng đang cắt bà giói đó kia đó bên lúc mấy nè cắt tục thọ đó kia miền tua bà nhà ấy nè ออดมั้งมนุษย์เนี่ยรวมเนี่ยจีเรียงต่างหลายไม่เป็นรวมเป็นจีเรียงเป็นตัวซอปปะไก่ยัยปะไก่เตะเตยมนุษย์ยังอยู่แถวเกี่ยฉลาดเอาไว้ปะไก่เราลอยเรากะสัตว์ตายจีวัปปะละบอมมนุษย์ของสมัยหลังเกี่ยโยนลงทายจีตัวปัญญาเกี่ยใบเกี่ยเมียนมกเมียนมอดเกี่ยจีดารายังปันปุ่นเราลงงงขับคู่เราเข้าเราเติมเคยเนี่ยยามันปุ่นเนี่ยจะเรียงคลาสมันกรุ๊ปนี้เนี่ยเท่าตีออกกำลังใส่ไอเทอร์บานเรื่องธรรมดามนุษย์เนี่ยสกปรกใส่เกย์มือใจได้ทวีมไทยเท่าไอเทอร์เรียงเปย์ยรองเปย์วิ่งเวงออกถึงจะมาเรียงไตมออาหารเพียจาวเกจาวขมามันสกอร์เมนสกอร์บาร์จะมาเรียงรองปากไก่ปากกันอาเรื่องได้มันกลัวเธอซอสใส่ใส่ครับรวมเลิกได้เลิกจริงจังกะเล็ดกะล้อเมนแหลกเมนบังอาเรื่องได้เกย์กรอนตะเมอตะกี้ตัวย่อมบ้านเนี่ยสกอร์เนี่ยใส่ธรรมดาเท่าโอ้อัดเติร์ดอัดไลท์โน่เธอย่อมเหมือนซ้อมจิมโนซ์ซ้อตะปรังไอ้บะตรำตะประคายจะใบสีเนี่ยมีกูปรังไอ้โคเกย์โคชโม่จังโคลนปราณต่างโมระบอมมนุษย์ตระบัดบ้างอะเปรคละเรื่องมนุษย์ไร
นุสไลพียมบัดบางเป็นน้าไปไทยทโนไปนุ่งอ่ะเราไปไอคอมตุพียมบางบางฮันเกบางฮันมาเจ้าหมกหมอดเจ้าโดนตาอ่ะเกทายเกสไลเนอแต่โยดักโคลนไอเตอร์เด็ดกิตรัยอ่อนองเรืองหมดตระหนักเพียบบอกเกเด็ดยมกระทาตัวปรัญญาเธอกายยังก่อนอ๋อที่น่ะมันปรัญญาที่ยมมาทานหลงงกนะอาปรูแต่รวมจราดังหลงงกหลงเอาก้าวดมเรจราดังเอาบานจะประทานเนี่ยตั้งทางหลวงเปาสัตย์บาจิปรกก็ได้บอลเนี่ยจะจัดรวมกันเอาเคนะยังหายนะขนมวยซาปดาเนี่ยบานมาลองขนมวยไงเนี่ยจะตั้งจัดได้ขาดทายมันเถื่อยังตีตัวจีเมียนจัดโกนจัดในเตรย์ออตขนมเรื่องนั้นก็ได้จีเรื่องน้ำบ่งเลยแต่บ่งวินาทีมันจัดเตรย์ออยังปัตย์เบอร์ไก่เนี่ยมันเตอร์เลยตัวจัดเตรย์ออนก็มันจะได้เป็นจังอ่ะเนี่ยเราสาวปอสอดคล้ายยมมันตอนยมยิ่งจัดบ้านเนี่ยนะก็ตั้งเนยขนมใส่ข้าวอันกรุบอันตั้งจัดเธอไม่ชื่นยังไงอันโกนโปรโกนใส่ดามตรงปรามหัดอันแต่ตั้งจัดเธอไม่เธอยังไงไอ้บ้านมาไงนั่งโยชินะคนไอ้ตัวจิตจัดบ่ยมเลยจมเปียตัวขนมเรื่องนุ่งก็ได้ปัตย์เราเปย์กายยังมันเถื่อกำลังจัดได้จมเปียงวิมันใส่วิมันใส่จราวิทอยอย่างไรจัดอะไรกายกายอะไรจัดอุปมาโดยสังนังมาโตจังบ่ยังจัดสังตัวขนมมาโตยังไปแช่เจ้าอย่างวิซีสังไปไปแช่เจ้าลงเมาส์ยมจัดสังซีสังจ้าดิแต่บนยมจีเตอร์ยมมูลกายคลังดั่งระบายทุ่งนบ่าวเตยช่างไงช่างไงเป็นนะสีจานเป็นนงดั่งทุ่งนเป็นนะสีจานเป็นนงโรเกียบ่าวสำเร็จคลังเป็นนะสีจานเป็นนงสังนักวิอ้อจานเป็นนงด้วยขี้เนี่ยบ่าวกายนักวิสเงียบนะสมัยถ้าจัดวิเมียนโกวิมันใส่คลังเวจังอ่ะจัดไอ้ในจวดจมเปียไปดามลองไอ้ทลอบแต่รวมไอ้ทลอบแต่เจียงบ่าวเราไปไอ้ตังเนื้อโนเปาสอดรวมได้ไงนั่งได้คาดมั้งตัวมันแผลมาบวมอะไรก็ได้สกจัดได้เพื่อไอ้ตังจะรู้ใช่ไอ้บ้านมาดองน้องมาทั้งไงเธอเนี่ยตามเธอบ้านมาไงไปดามลอยเพลินเพลินนะอะไรจะไปดามเบียบ้านมาไงมื้อตัวจะจัดบอลยมเนื้อแต่นักเขยยมน่าหนาแต่หาบ้านอะเรื่องจัดตะบงตะบงวิมันตอนได้ไอ้เราไปกายบอลยมมันเฟ้อจัดก็มันเป็นกำลังไหนวิตีนี่ยังไงอาปุถอนั่งไงรวมนี่จีบเรื่องรวมนะเชียงก่อนยังประกมดนตรีไวเพลงไวเอ็นก่อนยังเวียนมันแม่จิตตัวจะรับน้องสังคมได้ยุ่งอาการรวมการเจริญการไวเพลย์อะไรนั่งเวียนแม่จิตมนุษย์ตัวจะรับน้องสังคมได้กีตาร์การเงียนั่งใส่จะรับตาการเงียดนตรีการเงียนั่งศิลปะบอกเก๋เก๋แม่ตัวจะรับได้เวียนมันแม่ตัวจะรับน้องสังคมได้เนี่ยเราสาวปอสดแม่เคยทั้งมอเปียน้องตัวจะรับน้องสังคมได้ทำบอไปเคยตกตัวเรื่องอะไรสะท้อนนี่การน่าเบื่อไปการล้างไปเถอะอันจับเยอะนะนึกไปแต่ตัวจะจบบริเวณจานเตยจานเตยยังไงเตยจะหายเนื้อแต่รวมเนื้อแต่เตรียมประกันประกันเนื้อแต่พักสราเนื้อแต่ไอ้นี่ยังกันมั้ยสอบไหมยังไปกันเรื่องกันอะไรยังกันเมื่อปีที่บ่สอบอ่ะมนุษย์จ้าเธออย่างรวมเตรียมแปะกับบอลมาเคยใหญ่ๆในไทยอายุมันหกสับห้าสับดาวแต่ไปกลายครองก่อนเคยสอบทำในกิจอดสอบหลังพลื้อบอกกี่มือเด้อจ้องจะล้อมได้นะให้ใบเชิงสบายไอ้เขาทัศไรอายุดอกประมวยไม่คือย้อนอยู่ตายโคลนลงไปตายดอกไปกันเลยมือหมกจอมภายในลังจรวยเนี่ยภายในบ่ออะไรลังกระห้อเปลี่ยนใส่เกณฑ์นั่งไงเวบอดถ้าโดยใส่คอมเมนต์สมช่วยจมเปี้ยนนะยมช่วยจมเปี้ยนเมนเทนอาจารย์ธรรมะทบเลิกเรื่องยายจ้ามาเนี่ยจุนจิตไทยนะโกนใส่บอกก่อนโจมาโรกอาจารย์โจมาโรกจ่ายตะการบอดมองยายพรำดิลูกครูเอ้ยหมายบอกยมกันนะยมกันนะเอาสตับทัวก็เหมือนสตับเอาเดาซาสารก็มันเดาซาเอาเนื้อแต่เตี้ยขยมกันนาตุ่มนกมันลองกรุบยางก้อนมันโปร่งกดดังแต่เล่นไปสมบุกเมาโมยบางไปยุบให้ยุบประมาณชัดแปดหนุ่มชัดแปดทนายก้อนเนื้อพลื้อก้อนเล่นไปสมบุกเราเลยให้เล่นไปสมบุกบอกก้อนนั่งยมเตะก้อนเบอร์ปอลำเมียนเดียวใบใส่เรื่องอาทออาจ่อไปสมบุกบอกก้อนนั่งก้อนดารุบใส่เขมย์ไม่ดารุบก้อนเลยดารุบใส่เขมย์สะอาดดารายังเนื้อโปรไฟล์ยังให้กดชาติมวยโปรเซนชาติมวยโปรเซนเซนยัยขึ้นง่ายขึ้นเนี่ยมันได้การไอ้เนอร์บิกเมย์เมย์ไอ้เยอะขึ้นเนี่ยอย่างมันบัดมันไอ้บัดยัยจ้ะเจ้าฮะหนึ่งยุคนึงก่อนมันเห็นดารุปก่อนดารุปเกย์ก่อนเนื้อจวดจมเปียตะขนมเรือน้องยัยยัยเมามวยบางปียุบรอไงให้โกนหรือปลุยไม่อายน้อยไม่เติร์จังเจ้าถอยดาวเปลมยัยมวยจ้าลูกดอลูกใบสับทัวส่งใหม่ๆนะสับทัวเอาใส่อัดเอาไอ้นั่นนะประกอบก่อนสมวอก่อนเลยก่อนสตาร์ทมาเมาเมาไอ้ยังเราไปไม้เราเคยโกนวอลางไปด้วยประตูเดียวตึง
กอดติงชุบกอดมีเย่บกอดทอมอยกอดจักกระแสทอรัวแต่ยุบเมาโมยเมาปีเมาโมยเมาปีสุดดับโหดกูนสบายจัดการไปเตะเอ้ยแม่อันตลอดมาเวยน้อยแม่อันตลอดเวยน้อยการมาดูการมาเนี้ยก็สุดดับแต่ทอเราเป็นไงดูวิชกอลไปไม่ก็สุดดับทอมชุบซะยังเมาโมยเมาปีมันก็สุดดับไปสุดดับชุบอย่างนั้นเราเป็นตัวโลกเมื่อยุ่งสไลน์ก็บ้าเจ้าไปสบกตาได้ง่ายแค่นี้ได้บ้าตาสไลน์ทอเจ้าแล้วรอกูจบจมเปียนะยงจีบวัดนะจ่าเตือนยงยงกระทะสอบเนี่ยจ่าจ่าขมายอเดจองกบันบองปงตะบวดโยลทอกระไดมันโยลทอกระไดเตือนเกงไอ้หน่อยบอกจอลกรรมกลคลาคลาก่อนมันเมียนกาสิเปียไอประดับตะไตยงเตยก็ทำซ้อมได้อันอันจ่าหายซ้อมได้เราโซ่ทำโมงเกย์อ้อยเราสมบูรณ์ขาไอขมายยงยงปันไทยอเดแต่มันกรุบเนื้อได้นะเนี่ยคลาเกย์โยลทอบอกเกมันอ๋อปันเพจจะดันก็ยังมองสระซีเวลไลท์เธอมันเอาจวบน้องเรื่องยังอัดซ้อมซะยังอัดมาเมื่อตั้งกบีตะกบาลโยมเจ้าหายตั้งยังเด็ดสมัยแต่ยังไม่ซะยังในตัวจัดนะแต่กอดท่อมาได้ตระเวจจะการรวมการเชียงนั่งการประกุมการเล่นเบียร์เล่นล็อกละเล่นไอ้ต้องแกตาละใบในเชียงตะตรังก็สารทอนยายคลาสก็เนยเล่นใบหน่อยแต่กอดจองบานตรอบบะเกนเจตนาจิตตัวสารบอกก่อนเวทตอนก่อนก่อนเมียนแต่สักคาบอสหนึ่งก่อนทางกับเอาใจลอยเก๋เราไปอันเลงอาเปาอย่างจะตามันจะลอยเก๋นะเลงอาเปาเลงหลอกละเลงชนาวอัดซ้อมจีนักเมียนซาร์เลยนักเมียนซาร์แมนมรุยองเลยไอ้ทากอดกลางดังน้องสักคาได้สักคาบอสก่อนบานแต่ลอยเก๋เต้ปันได้ก่อนเราจะเลงมันซ้อมเลยบ่าวเชียวเปาซ้อมข้อไปเลยเอาเปาซ้อมเอาเมงกาเธอจังบานเลยมวยเตี้ยตระเวจจะกระเดงเลือกับราเลือกปุกเลือกเกรย์พลังได้เวเขานะเมียกาประดับตะไตโดยกระไรสะได้กระไรเองจ้ะปุกได้เวยอดได้สำเลยได้เวตุนได้เวไอ้นั่นนะทัวร์มโนนุ่งจวบดมเรย์การตอนหาตะนองกาเดงเดงปุกสรัวหลังเนียลแต่เนียลมองเป็นดักเคยเรื่องจ้ะยมยลเดงปุกอันเดียวแต่อันเดียวมองนักเคยเรื่องจ้ะยังจ้าจ้าเฮ้ยเด็กกระเตลไอธรรมดาวิเลนจะชื่อขนองใช่ไหมเด็กปุ๊บมาสันเทียดังตะโคนไอวิมันจะจวบน้องเรื่องตัวเองไอวิจ้าตะกะเด็กเลือกปุ๊บเลยดำไปสำรวจกายเอาไปบัดชื่อขนองไอเด็กปัตย์ได้บัดดังตะโคนไอนั่นอ่ะเด็กอย่างนั้นเขาจะแต่นักเคยเรื่องการมาคนไอขี่เยี่ยมกัดมันทอยไปสมัยแต่ยังกัดมันทอยเลยไอชกเด็กอ่ะตาเด็กจะดังนักเคยเรื่องตาตาเด็กจะนักเคยเยยไอจ้าจ้าเฮ้ยมาเยยตรองยมเมียนตามันเนี่ยก่อนกุยปัสนาอัตมากุยก่อนกุยได้เราไปเจนมือเว้นใจเนี่ยเลยก็ทาลมจ่าเฮ้ยกรมสมกรทำรู้จ่านั้งจ่าเฮ้ยก็เลยไปจ่าได้เวียสับแต่ได้แมนดีกันน้านะครูนไอ้เนี่ยปีเนี่ยใจดาวแต่วอดนั้นเคยใจแต่ใจมือตาหน้าประกันใจโดยขี้เนี่ยเคยแต่ตาเคยอยากขยมกันน้านะดาวแต่ใจมือน้าหน้าประกันอ่อนจัดเติงสมัยทำมันไอเซฟกามเซฟไอบานก็ได้จ่าเฮ้ยก็เลยแต่สตีฟขี้เนี่ยสติปกายสติปไอสัตว์จะอ้ำนั่นนะได้เอาคะแนนนะทำไมกบีตะกบาลโอมันทอมานามันก็เลยสะทอยเถื่อบาปสัตว์โลกดอกปนังถ้าเกย์ปรสไลต์ตะเกย์เนื้อสายโพดพองเกย์เนื้อสะอาดตะเกย์โลเกย์เตรียมอาตะขนมเรื่องภาษาหนุ่มเวียซ้อมได้โปรแกรมหนุ่มเวียกลัวจิตติพัฒนาซอลตะสบายจรวนโดยกินโก้ตะหอยเนื้อตะเตาเนื้อตะเอาคะแนนเลยนุ่มกันมือเวียดบานซาสดางเธอโปรไฮตันตะเวยก็เอาเจตจุลทั้งเอาแต่จ่าเตอร์ปรัชญาโควิดจราอ้นเจดังโควิดจราอ้นกันเลยโควิดซาอันโควิดอ้อมีดีวิมันเตะเตอร์เรื่องไวดีบ้าเหมือนบ้านก็เอาบรมได้จ่าตะกบาลกบาลจ่าก็เปิดแม่นะปนนาตาจ้องลงงงก็นาตาลงงงอันทอมก็นาตาอันทอมด้วยตะเคียนดีจ่าเตอร์ด้วยตะโกจ่าจังวิมันปรัชญาไอ้โปรแกรมบูจ่าตีตัวแต่เนี่ยบ้านศึกษาเอาบรมเนาะให้บอกวิ่งน้องปรัชญาการล้างโดยมันในเนี่ยศึกษาเอาบรมให้บอกเพื่อนเลยเนี่ยมันกรอนเวจ่าตั้งอันบอกไปสาวจราอ้นอันจ่าหอยอันเจจราอ้นอันโยจราอ้นอันปอลตรึหรือท่าอันโอเกลเลยอันสราลหรือแกอันก็มันเซอร์เมียนอัดเมียนบอกผู้เวได้เนื้อแต่ได้เอาคะแนนนั่งสบายเตยจีกับโนจะอังกันเนื้อแต่ได้เอาคะแนนเลยหลงงงเนื้อแต่หลงงงจังวิมันแต่ตัวเรื่องจ่าได้ยังบ่เนี่ยจ่าตั้งเวพ้องจ่าตั้งกาโปรติบัตพ้องวิสอเมนบ้านบนเนี่ยจ่าตะกายเงินเราตะจ่าจ่าตะสบายจ่าตะรุ่งนั่งตึ้ง
ปารึงกันเลยรถตะโปเป็นรถตะจ้าอันบอกไปสาวเชิญนะมวมหน่อยเรื่องอปอสต์นี่ยงวิ่งเหมือนแม่จะเรื่องบอกมนุษย์ชาบอกมนุษย์เนี่ยบัวตะบอกจะจีหรือถ้าจีตะบอกไม่ยังได้จีโปตซาสนักได้ประสามโปตรงเคิร์นกันเลยสะทอต่างหลายเนี่ยเธอบาดสัตว์โลกนะไปได้ปองตราดังปองยูเคิร์นนะปองตราดังให้ปองดังทาอปอสต์เนี่ยคือจีประเดี๋ยวประเตี๋ยมวยดำใบจุยดอกสัตว์ต่างหลายจะจันอาสเบียทอนส่งไปทำบานต่างสร้องนะลมดับระบุก็ไปซาสร้างสระได้ยังไงยังปองก็สมนายเดินสิขาบดแล้วน้องเป็นเนี่ยทำไมใหญ่คล้ายบันทามให้ทักน้องไงนี่จะไงเปล่าสอดทำไมก็ทำใหญ่หอยปีใบดองหอยเฉยนะเรื่องเปล่าสอดโยมเนี่ยซาเปล่าสอดตระดังทาตาตัวเปล่าสอดตะเซลคือเจียวไว้คือจิตตัวเจตนาเวียชาในตุ่มเวบาบให้สิขาบดได้โยมตรึกระซาคือมันไทยมาใบเตียนโบดพกใบละเงี้ยเวียรอมเชียงประกมตะแตงประดับเรียงกายเวียได้เลิกกับราเลิกปุกตีปัวตีภาษาเวียเตียนนั่นจิตตัวใส่ขาบอดจังมวยเตี้ยตื้อดาวในยมตะดังทาตากาตาซาเปาสระบออันตาอันยาซาดับใบไอมันไม่นับใบทานซัวเตมันไม่นับใบบานรุกสะอาดเตแต่จัดอันจบแต่ขนมนุ่งแมนจิตัวเจตนาบอนเดแมนจิตัวบอนเตแมนจิตัวเปาสเตนุจิตัวตันหาสดอาธรรมอันจองกำจัดบอนนึกอะไรเนี่ยการอันเทวยังนับใบยอมยี่อันเนี่ยอาเวเนอร์ขนมเนี่ยอานุจิตุได้ในเนี่ยแต่สาวเปาสดเรื่องอันในซองบอกเวบานเบานุ่งเวบานบอกรุนเวียเอาแต่ยังสางให้เวกาเจนรุนเวียเวเมนกาเจนมีคนใดเวทนาเตยมสางให้เวตุเวกาลังไอยังไงในขนมเป็นดังปนังเจ้าย่อมธรรมใหญ่ปนังเจ้าเรื่องเปล่าสดนักธรรมทรมใหญ่ปิดามปิดามเบาวันละนักเคยจำลอยควักขาดได้วิมีนักธรรมคนใหญ่ละตึงตัวสบายโยมชงอละโยมเดรสาเปล่าสดโยมมันเดรสาเปล่าสดได้โยมชงอละของเรื่องไอโยมไอสะสัวบ้านโยมธรรมเจตันใหญ่ท่าไอสะสัวสะสัวเตอร์ธรรมวิมีนจิมมนุได้จุลกรุปตะยางเตอร์ให้ไอปรับโยมบ้านนี่จำลอยคลาโกะสายโยมปรับวินแต่นักเคยทาเป็นอะไรครูนายดังตื้อโยมดังยังอายุมสัวตื้อบางทีไปย่อยคลาบางโยมสมนายจีมาเตะโยบอลกับบ้านนี่นายกายโยเคยดำดังโยมไอ้สะสัวบ้านโยมมาจะตะคอมปรังไปโยคลาคลาเตอร์ตามสมัติเพ็บบอกครูนายตัวจังอายุมีศาสนาตะคองเรื่องท้อนเป็นในยมโยธาเปาสดนังเวจีเรื่องได้อันตรายแต่เพื่อนะเมียนไปยาวแต่ไปจัดยังวิศรษาตะครองเรื่องนั่งเอาเมียนไปคลายได้ยงเป็นจัดตะครองเรื่องเปาสดนั่งมองบ้านไปยาวบ้านคนไปยาวไอ้มนุษย์สกปรกไปยังกุศลบารสาเปาสดเชิญคณีวิศรุปนาตะกุเทยงปุ่นเนี่ยปกอโลยปุ่นเนี่ยเกยหมู่บ้านปุ่นเนี่ยเขาชิบ้าวิตรอัตนะวิแม่ดาวเปาสดน้อยสับยังเชิญยังเดยังมันปรังไปยังตุนเชียยังกันแต่ไปเรื่องธรรมในยุคแม่ได้มองไปเนี่ยศึกษาทอไปเขาเทมโนตะกิดครูนัยแต่ให้ตัดสายให้กิดกิจการหน่อยวิจังนะยมเบอร์เปรียบมือเป็นเดเปรียบอ้อยพ่อองแมนเด็กไม่ดมนะดาวสมัยทอสายตะปรามเปรียบภาษาเป็นชุบเป็นชอบจะบนยมสาวจังไหนยมช่วยเกย์มันจังมันจังตกยังสบู่ตะเนะช่วยสบู่ตะเนะเลียมีนตรอสบู่ตะเนะเอาเสือมีนเนะซีตรอปน้ำกัดตรอสมัดโกเป็นยังไงเนะรอวิจารณ์เนะเลียบ้องวิจารณ์อันเนะผมโม่หรือเสือมีนเนะผมโม่ยกครูนัยแต่จะเดินเอาเกย์เราไปยังวิสบู่สบายโฮเฮ